ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតតានីសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងស្រីណិចរួមជាមួយសហការីសូមគោរពជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃប្រហោះ14រោចខែបូឆ្នាំវកអត្តសកពុទ្ធសករាជ2560ត្រូវនៅថ្ងៃទី26ខែមករាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានសកម្មជនដីធ្លីតំបន់បង្កក់រំពឹងថាទទួលបានយុត្តិធម៌ក្នុងបណ្ដឹងប្រើហិង្សាកាលពី2ឆ្នាំមុនអ្នកជំនាញថារយៈពេល3ឆ្នាំអំពើពុករលួយនៅកម្ពុជាមិនត្រូវបានកាត់បន្ថយនោះទេអ្នកជំនាញការរបស់ក្រុមអង្គការសហប្រជាជាតិទាមទារឲ្យដោះលែងអ្នកការពារសិទ្ធិមនុស្សនិងមន្ត្រីគយជបអត្តបទចំណែកដឹងទូទៅស្ដីអំពីសុបិននៃការពិតវគ្គទី2ភាគទី85ចាស់សម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នៅកិច្ចសំណួរដេញដោលស្ដីអំពីការបង្រួបបង្រួមជាតិជាអលោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានសកម្មជនដីធ្លីតំបន់បង្កក់រំពឹងថាទទួលបានយុត្តិធម៌ក្នុងបណ្ដឹងប្រើហិង្សាកាលពី2ឆ្នាំមុនលោកពេជ្រវិស្នារាយការណ៍ជូននៅព័ត៌មាននេះស្ត្រីវ័យចំណាស់ម្នាក់ដែលសកម្មក្នុងការតវ៉ារកដំណោះស្រាយរឿងដីធ្លីនៅក្នុងតំបន់បង្កក់អ្នកស្រីង៉ែតខុនដែលត្រូវបានគេស្គាល់ជាទូទៅថាលោកយាយម៉ាមីត្រូវបានតុលាការសាលាដំបងរាជធានីភ្នំពេញហើយឡើងបំភ្លឺរឿងហិង្សាដែលប្តឹងដោយអ្នករស់នៅក្នុងតំបន់បង្កក់ជាមួយគ្នាចោទថាអ្នកស្រីង៉ែតខុនបានប្រើហិង្សាដោយចេតនាលើខ្លួនកាលពី2ឆ្នាំមុនបន្ទាប់ពីចូលខ្លួនបំភ្លឺនៅតុលាការរយៈពេលជិត1ម៉ោងសកម្មជនដីធ្លីតំបន់បង្កក់អ្នកស្រីង៉ែតខុនបង្ហាញក្តីព្រួយបារម្ភថារូបគាត់អាចនឹងមានវាសនាដូចអ្នកស្រីទេពវណ្ណីដែលកំពុងជាប់ឃុំក្នុងពន្ធនាគារព្រៃសរអ្នកស្រីចាប់ទុកការកោះហៅរូបគាត់មកបំភ្លឺរឿងហិង្សាដោយចេតនាប្តឹងដោយអ្នកស្រីតស្រីពៅថាជាការដាក់គំនាបមកលើពួកគាត់មកឲ្យធ្វើសកម្មភាពតវ៉ានានានៅក្នុងសង្គមនិងខាតបង់ពេលវេលាប្រកបរបរចិញ្ចឹមជីវិតទោះបីជាយ៉ាងនេះក្តីស្ត្រីវ័យចំណាស់រូបនេះដែលរងគ្រោះរបួសបែកក្បាលនិងរងបណ្ដឹងនៅតុលាការនៅតែរំពឹងថាតុលាការនឹងផ្ដល់យុត្តិធម៌ដល់អ្នកស្រីដែលរងគ្រោះពិតប្រាកដលោកស្រីគុំចន្ទាសកម្មជនដីធ្លីម្នាក់នៅក្នុងតំបន់បង្កក់ដូចគ្នាបានដាក់ការសង្ស័យថាការប្តឹងផ្ដល់រវាងអ្នកបង្កក់នេះមិនមែនកើតចេញពីអ្នកតំបន់បង្កក់នោះឡើយគឺមានអាជ្ញាធរនៅពីក្រោយដើម្បីធ្វើឲ្យសហគមន៍តំបន់បង្កក់បែកបាក់សាមគ្គីគ្នាចាប់តាំងពីមានការតវ៉ាដំណោះស្រាយដីធ្លីពីក្រុមហ៊ុនស៊ូកាគូគណៈរឿងនេះស្ថិតនៅក្នុងដំណាក់កាលស៊ើបសួរនៅឡើយចៅក្រមស៊ើបសួរលោកអ៊ីថាវរៈថ្លែងឲ្យដឹងថានឹងបន្តសាកសួរមនុស្សមួយចំនួនទៀតគិតមកដល់ពេលនេះលោកអ៊ីថាវរៈបានសាកសួរលោកស្រីតស្រីពៅដែលជាដើមចោតលោកស្រីង៉ែតខុនជាចុងចម្លើយលោកស្រីគង់ចន្ទានិងអ្នកស្រីទេវនីឆ្លើយបំភ្លឺក្នុងនាមជាសាកសីឲ្យអ្នកស្រីង៉ែតខុនរួមទាំងមនុស្សមួយចំនួនទៀតដែលជាសាកសីឲ្យលោកស្រីតស្រីពៅចំពោះពេលវេលាដែលត្រូវបិទការស៊ើបសួររឿងនេះលោកអ៊ីថាវរៈនៅមិនទាន់កំណត់នៅឡើយទោះបីជាយ៉ាងណាគេតែងមើលឃើញថារាល់បណ្ដឹងលើស្ត្រីបង្កក់ក៏ដូចជាករណីហិង្សាមុខសាលារាជធានីភ្នំពេញនិងមុខផ្ទះរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនអ្នកទាំងនោះកម្ររួចផុតពីការចោទប្រកាន់ហើយកាត់ទោសពីតុលាការរាជធានីភ្នំពេញនោះណា
มนตรีคลอมเมื่อภายในสัตว์มนุษย์ในการปิดเชียลอมสำอาดประเทศกรุบกรองภายในองค์เกตในองค์การลีกเกโดบานเมื่อเคยท่าในเรื่องครูดซาการลบในทลีโปคือสตรีในขนมดับบอนบางเกาะนู้แต่งแต่เรื่องมันดังเชี่ยมันโตมันตอบลูกอมสำอาดโยธาการปราบปรามประปอนตลาการดับใบดักคำเนียบหรือคำเรียมคำไฮในบางเกาะตามพลอยฉบับดับใบเรียเรียงกับออยทัวการตอวานในขนมสังกมนู้มันไม่เชี่ยจมเรือละออเต้สำหรับรถทับปิบาตัวเตวิ้งกรมองการสังกมซิเวิลจังคืนยุนกาดอสไรรอจมลู่ดาวสันเตวิธีหนึ่งบางเพลย์เอาประปอนตลาการทัวการติดตามวิชีชีแวระบอกล้วนจีจีสัตกรรมอัตพุ่นในยุบายบางตามนิตเตวิธีจ่ายกรรมสืบสวนในสารดับโบริตนีพรมเป้งบ้านปัญญธาการในได้นอมเอาเมียนกาบางการสืบสวนเลือดสมนำเรื่องมวยนี้ลูตราแต่เมียนเดกาสันนิทานบรรจุเรื่องเอาสืบสวนปีดำนางอายิกาจมุนสันดำนางอายิกาในการสมนำเรื่องเจ้าทาลุกใส่งายคนมันปลาประหังซาโดยเจตนาเลือดลุกใส่ต่อติปื้คือประริอัญญาลุกเสียงศพในเปดาสะสู่ลูกเสียงสกเรื่องนี้ลูกชลอยเว้นตะเคลยธากบปงจบประจุมขนมเรื่องคดีกระดังนี้ลูกใส่งัดค้นอ่างธารูกวาดบันดักเปียบดังลูกใส่ต่อสะปือกาปิทไงตีดอกไข่กระดาชนำปีปอนดอกบุญกือจุดกันหลักแข่กลายเปลูกใส่รองรูปใบกระบาดลอยซาลูกใส่ต่อสะปือเจ้าดมทมอเตอร์ขณะมีเพียบจุ่มรองจุ่มรักนี้ในการสร้างมันตีกองเรือบทหัดในขนมดำบ้อนบังเกาะลูกใส่งัดค้นในใยธาตลาการทั่วไต่เลือมันดังนาได้ดังรุกอดได้เติบแต่ดับดังในจงชนะปีปอนดับประมุ้ยจำนายไอ้บันดังระบาดลุกใส่กาปิเชียงปีชนะมุนตลาการสลาดำบงริทนีพรุ่งปิ้งมันบ้านใส่กึศกู้บนม้าหนุ่ยลอยขยมเปิดสนาไปชุกไม้ป๊อกเคพีออพนุ่มปิ้งแนวจมีนท้าระยะเปลใบชน้ำอำเภอปกรลุยในกัมพูชีบรรทัดบานกัดบรรทอนุเตลกสกสารจมเรียบจูนนปอร์มินีในยุปฏิบัติในองค์การดำลาพีบกัมพูชีลุกพริบกอลท่าขนมระยะเปลใบชน้ำมุกนี้อำเภอปกรลุยขนมประเทศกัมพูชีในแต่เมียนสเพียบคนงอโดดได้ปนตาดำนางรีมอปิปะการดำนาอ่างทารถทาปิบ้านหลังปรางปลายมันไทม์ตีดดำใบกัดบรรทอยอำเภอปกรลุยในขนมวิไซนีนีตามระบายการบอกองการดำลาพิบอันระชีดดำเนินติดตั้งในประเทศอัลมังอำเภอปรุลุยขนมประเทศกัมพูชีในเมืองตวนตะบานการบรรทอยนุตีจับตั้งปีชนามปีป้อนดับบุญระหดดอกชนามปีป้อนดับประมวยอำเภอปรุลุยได้องการระชีดมวยนี้รกเขินคือสมดาวตายแต่เลืออำเภอปรุลุยได้การลายขนมประป้วนรัฐบาลสาธารณะในอำเภอปรุลุยในนโยบายปนอในทั้งไงที่มาเผยพร่ำคายมกราชนำปีปอนดับประมุยองค์การดำลาพีปอนระชีดบานเจรบายกาประจำชนำปีปอนดับประมุยเตะตองหนึ่งสันตุในกายุลเคยอำเภอปกรลุยขนมประเทศเนียนนี่เลือดปีพบโลกระบายการอุบัติเหตุท้ากัมพูชีจอบจำนาธนาตีมร้อยหาสับประมุยภายในอำเภอปกรลุยขนมจำนำประเทศจำนวนมร้อยเจ็ดสับประมุยไอเลือดระบายการบอกองค์การดำลาพีปอนระชีดลูกปลีบข้อบังหันท้ากาวิดำลายปีสันตุในกายุลเคยอำเภอปกรลุยคือปลายจำนวนปีเลยโซนตัดดอกเลยมร้อยประเทศนาได้ตัวบานประตูกันแต่ปูตะบานสนมอดท้ากำรัดในอำเภอปกรลุยกันแต่ตีบจำนายไอประเทศนาได้ตัวบานประตูกันแต่ตีบตะบานสนมอดท้ามีอำเภอปกรลุยกันแต่ปูได้โลกปริบกอลเป็นเจ้าท้าการประชี่ยตัวบานประตูตรำตายมาเผยมุ้ยปนอกประตูมาเผยมุ้ยสำหรับสันตุในกายุลเคยอำเภอปกรลุยขนมชนามปีป้อนดับประมุ้ยสมาหนึ่งประตูขนมชนามปีป้อนดับพรำหนึ่งชนามปีป้อนดับบัวได้ประตูนี้เป็นเจ้าท้าอำเภอปกรลุยในกัมพูชีในแต่มิ้นและขนาดทนงอดได้บ่าวเปรียบเทียบจุ่มวยนำประเทศแต่งดับขนมอันอาเซียนประเทศกัมพูชีตัวบานประตูตีบเชียงเก๋ไฮวีเป็นเจ้าท้าประเทศกัมพูชีก็มีอำเภอปกรลุยคลังเชียงเก๋ได้ในขนมสันสัตซาประมิ้นสดายปีสันตุในกายุลเคยอำเภอปกรลุยชนามปีป้อนดับประมุ้ยได้รีบจอมลางในง่ายตีมาเผยปรามคายมากราชนามปีป้อนดับประมุ้ยโลกเจ้ากำเฮงดำนางรีหมกปีกนาปะปริจิจุนกัมพูชีได้บานโจรุ่มขนมสันสัตซาปรมีนุบานเลือกหลังท้าการดับประตูนี้คือเพื่อลางดาวเนี่ยจมเนียนนังมีนและคณะวิจิตรศักดิ์โดยเนี่ยโลกมันพัดได้สายท้าข้อปีกาเปิดหนุ่ยอย่างน้าโลกก็มันต้อนตัวสกอลท้าการดับประตูนี้มีนสกัดตะพิบหนุ่ยได้โลกเจียวกำเฮงมันต่อติดท้าคนลองมรดทาปิบาได้ดักน้อมดาวคณะปะปริจิจุนกัมพูชีบานขัดข้อมอย่างคลางดำใบกัดบรรทอยอำเภอปกรลุยในขนมวิสัยเนียนนี้ตามระยะยุทธศาสตร์จากตะกอนนั่งกำนัลตำรงนโยบายเซ็งปัญไตลูกอาหางท้าการนวัดกำนายตำรงบรัฐาปิบาลกัมพูชีขนงการการบรรทอยอำเภอปุรุลุยคือตระก้าเปลวลี
อย่างน้าลูกเจียวกุมเฮงในตาตะตูสกอท้าการเราเคยนี่คือจิตนันได้ดอกสำคัญมุ้ยได้เราทาปิบาลอาจยังยกเตอร์ศึกษานังพิจารณาดำใบถั่วอย่างน้าบังการยนกาอ้ายมีนประสิทธิเพียวปัวขนมกากัดบรรทอยอำเภอปกระลุยในกัมพูชีปัญหานี้ตระบาลในจำนวนปรับปีมูลหายได้กัมพูชีในแต่ตัวปัจจุบันที่แบบนี้คือโดยสารตายวิสัยสำคัญสำคัญมุ่ยจำนวนโดยจีวิสัยยุติธรรมจิตดำมันต้อนตระบาลกายปลายรู้กลุ่มบำบัดอำเภอปกระลุยกวยกัดสมก้อนลุตีขยมศกสารระจุขมายป๊อกเคพีออริกาปีพนมเปญអ្នកជំនាញការរបស់ក្រុមអង្គការសហប្រជាជាតិទីមទីឲ្យដោះលែងអ្នកការពារសិទ្ធិមនុស្សនិងមន្ត្រីកោជបលោកឈឹមគឹមត្រីរីការជូននៅព័ត៌មាននេះអ្នកជំនាញការរបស់អង្គការសហប្រជាជាតិបានទីមទីឲ្យរដ្ឋាភិបាលកម្ពុជាដោះលែងអ្នកការពារសិទ្ធិមនុស្សនិងមន្ត្រីរបស់គណៈកម្មាធិការជាតិទៅចំការបោះឆ្នោតជាបន្ទាន់ការអំពាវនាវរបស់អង្គការសហប្រជាជាតិយ៉ាងដូច្នេះត្រូវបានផលថាអ្វីៗដែលរដ្ឋាភិបាលចាប់ខ្លួនលើអ្នកការពារសិទ្ធិមនុស្សព្រមទាំងមន្ត្រីកោជបទាំង5រូបកាលពីឆ្នាំ2016កន្លងទៅនេះគឺជាការបំពានលើសិទ្ធិសេរីភាពរបស់អ្នកការពារសិទ្ធិមនុស្សយ៉ាងខ្លាំងបុគ្គលិកសមាគមអាត6ចំនួន4រូបត្រូវបានលោកធៀមច័ន្ទពិសិដ្ឋចៅក្រមស៊ើបសួរសាលាដំបងរាជធានីភ្នំពេញសម្រាប់ចេញពីការគុំខ្លួនអំដោះអាសន្នកាលពីល្ងាចថ្ងៃទី2ខែឧសភាឆ្នាំ2016ក្រោយពីលោកកុជចំឡងព្រះរាជអាជ្ញាអមសាលាដំបងរាជធានីភ្នំពេញសម្រាប់ចាត់ប្រកាសជាផ្លូវការគឺលោកនីសុខាប្រធានផ្នែកស៊ើបអង្កេតលោកណៃវងដាអនុប្រធានផ្នែកស៊ើបអង្កេតលោកយីសុកសានអនុប្រធានផ្នែកស៊ើបអង្កេតនិងលោកស្រីលឹមមូនីមន្ត្រីស៊ើបអង្កេតជាន់ខ្ពស់ពីបាត់សុកបានសាកសីចូលតាមមាត្រា548នៃក្រមព្រហ្មទណ្ឌចំណែកលោកនីចរិយាអគ្គលេខាធិការរងគណៈកម្មាធិការជាតិប្រចាំការបោះឆ្នោតកោជបទៅជាអតីតបុគ្គលិកអាត6ដែរនោះក៏បានជាប់ឃុំខ្លួននៅពន្ធនាគារពីបទសំគំនិតសុខបានសាក់សីយោងតាមបទបញ្ញត្តិមានចែងតាមមាត្រា29និងមាត្រា548នៃក្រមព្រហ្មទណ្ឌប្រទេសកម្ពុជាប៉ុន្តែការចាប់ខ្លួនលើអ្នកទាំង5ខាងលើនេះត្រូវបានអ្នកជំនាញការរបស់អង្គការសហប្រជាជាតិចាត់ទុកថាជារឿងនយោបាយដែលគណៈបកកណ្ដាលអំណាចរៀបចំឡើងដើម្បីដាក់សម្ពាធលើគណៈបកដៃគូរបស់ខ្លួនតែប៉ុណ្ណោះអ្នកជំនាញការរបស់អង្គការសហប្រជាជាតិលើកឡើងនៅក្នុងសេចក្តីថ្លែងការណ៍ដែលទាមទារដល់លោកអ្នកទាំង5រូបខាងលើនេះបើសិនជារដ្ឋាភិបាលចង់ឲ្យមានភាពត្រឹមត្រូវតាមច្បាប់អន្តរជាតិនោះអាជ្ញាធរកម្ពុជាត្រូវខិតខំដោះស្រាយនិងរកវិធីដោះលែងពួកគេឲ្យមានសេរីភាពឡើងវិញខ្ញុំឈឹមគំត្រីវិសុខខ្មែរប៉ុស KPR រាជការភិរិទ្ធនីភ្លុំពេញស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍លោកអ្នកនឹងដឹងពីព្រឹត្តិការណ៍ថ្មីៗស្ដីពីទស្សនៈយុវជនសង្គមនិងនយោបាយនៅកម្ពុជាចាស់ព័ត៌មានដែលរៀបរៀងដោយនាងខ្ញុំនាពេលនេះសូមចប់តែត្រឹមប៉ុណ្ណេះចាអស់លោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីសុបិននការពិតវគ្គទី2ភាគទី85របបនយោបាយជំនន់សង្គមរាស្ត្រនិយមនៅក្នុងរយៈពេល90ឆ្នាំក្រោមការគ្រប់គ្រងរបស់អាណាព្យាបាលបារាំងប្រទេសកម្ពុជាបានឆ្លងកាត់រាជស្ដេច4អង្គគឺព្រះបាទនរោត្តមឆ្នាំ1860ឆ្នាំ1904ដែលមានព្រះនាមដើមអង្គវតីព្រះបាទស៊ីសវត្តឆ្នាំ1906ឆ្នាំ1927ព្រះបាទស៊ីសវត្តមុនីវងឆ្នាំ1927ឆ្នាំ1941និងព្រះបាទនរោត្តមសីហនុគឺនៅក្នុងរាជទី1ឆ្នាំ1941ឆ្នាំ1955នៃព្រះបាទនរោត្តមសីហនុនេះហើយដែលប្រទេសកម្ពុជាបានទទួលឯករាជ្យពីបារាំងថ្ងៃទី9ខែវិច្ឆិកាឆ្នាំ1953ក្រោយពេលបានឯករាជ្យព្រះបាទនរោត្តមសីហនុគ្រប់គ្រងបានតែ2ឆ្នាំប៉ុណ្ណោះព្រោះព្រះអង្គបានដាក់រាជថ្វាយទៅព្រះមេដានិងព្រះបិតារបស់ព្រះអង្គដើម្បីចូលប្រយុទ្ធក្នុងឆាកនយោបាយតទល់នឹងគណបកប្រជាធិបតេយ្យ2ឆ្នាំក្រោយពីនោះមកទៀតគណបកប្រជាធិបតេយ្យដឹកនាំដោយបញ្ញវន្តត្រូវបែកបាក់ខ្ចាត់ខ្ចាយអស់តាំងពីពេលនោះមកសម្ដេចនរោត្តមសីហនុគ្រប់គ្រងប្រទេសដោយគ្មានដៃគូក្រោយពេលដាក់រាជព្រះអង្គមានព្រះរាជឋានៈជាសម្ដេចឧបយុវរាជហើយនៅថ្ងៃទី23ខែមីនាឆ្នាំ1955ព្រះអង្គបានបង្កើតចលនានយោបាយមួយមានឈ្មោះថាសង្គមរាស្ត្រនិយម
เอสระชนนโยบายนังปัญญวันได้มีนันนิกาสดำอภิเรศบานโจรวมขนงจลนานีตัวยางโลกสมวาโลกซอมสรีเจดามในชนามุดป้อนประมุนรอยหกเซิบแปรองตรสพีตังปีแตงตังจีแปรประมุกรอดในแปรริจีนจากกัมพูชีระบบนโยบายได้สำหรับนโรดอมเซฮานุบานบังการในขนงกรอบขันในจลนานีคือระบบได้ขมิ้นขณะปะประช้างในขนงรอดสพีรูปกระนาปะจำนวนประมุนดานมีนปีมนเตอร์บานระลงมรลีอ๋อได้อิสระจุนสำคัญสำคัญในกระนาปะแตงนุบานโจรวมขนงจลนาสังคมรีนิยมนี้อ๋อตาไฮกรายมกจลนาสังคมรีนิยมนี้ดาการดามไลมีนตายเนสดามอภิเดนิยมบานตัวตัวสมาจักทำไมทำไมตีดานมีนนันเนกาช่วยนิยมหรือกอกรมนีตายมาดองก็อาจถาบานคางนันเนกาสดามนิยมอภิเรศนังเสรนิยมโลกสามสรีโลกสมวานังโลกยามสมโบรีแอชจลนาเสรนิยมไอกรีตามกมรูมาชมประเทศมีนโลกดอกราซีชินะดำนางในชนามวยป้อประมูลรอยหกสประมุยโลกดอกราซีนังโลกโปลีไตสวนได้มันโยสรอปนังเมเกนโยบายระบบสำดันโรดามเซฮานุบานบังการกษัตริย์ประชังมวยคือนิตีนอปวัตจีพิซาบารังพนมเป็นแฟกราปินันเนกาสดำอภิเรศนังเสรนิยมตามใบมาชั่มประเทศเกเคยมีนจลนาระบบปัญญวันช่วยนิยมดาวดำนางดาวโลกจาวเซงโลกโฮยอนโลกคิวสัมพรนังโลกโซนามในชนามวยป้อนประมวลโดยหกสประมุยนิตีนุปบอสจีเพศาบารังบานเตอร์โลกจาวเซงยกตะปราดเฟอร์จีอุปกรณ์นโยบายสำหรับแนวช่วยนิยมดาวมีนันเนกาบายตะรกปะเดวอร์เจนบรรทออปีโลกสมวัตเจงบัตเตอร์ในสมัยสังคมรีนิยมชนามวยป้อนประมวลโดยหาสปรัมชนามวยป้อนประมวลโดยหกสประมุนเนี่ยประกันนันเนกาปะเดปะแตงปีประยุทธ์เคลียอย่างคลังคล้าในขนงรถสะเพียก็โดยเจี๊ยในขนงรถทาปิบาสังกุมบริยมในขนงวิสัยศึกษาธิการจีดก็โดยเจี๊ยในขนงวิสัยซาปรมีนจีแฮทเฟอร์อามีนกาพลับประตูรถทาปิบาจีหยักงอบต้นเติมหนึ่งดำนากาในสถาบันดักน้อมดาลกำนัดดอยรัฐธรรมนูญประจีทปไตยชนะมวยปลอมประมูลรอยสายสปรัมปีสำดักนโรดอมเซฮานุบานบังการสถาบันมวยจำนวนตีดดำใบซาละบ้องกัดบันทอยตัวนาตีในอำนาจนิเตปัญญัตโดยเจี๊ยสมาจิตหนึ่งสพีประจีชนนาตามขาจิดามเกอาณิยายบานท้าบันตอปีกากายตำร่องรัฐธรรมนูญตามระยะประจีทปไตยไงตีปรำปีขายกุมแพะชนะมวยปอมปรำบุรอยหาสปรัมคือมวยขายมนกาดาริกระบอบแปรอังสำดันโรดอมเซฮานุบานประดาลแต่เอาฉบับกุมปูลขมายเนรบีบกรุบกร้องมวยทำไมติดดานมีนและคณะประหะประหารนังระบอบดานมีนนักนงประเทศกุมานีตั้งปีเป้ได้ประบาดโรดอมเซฮานุดาริกสัมบัติหายบังคับจลนาสังคมรีนิยมจีวรนโยบายในประเทศกัมพูชีถัดนักร้องอติปอลในสมาชิกได้สำหรับนโรดอมเซฮานุดักน้อมได้ตัวประอังขนงนิมประอังเจเมจารนานิพองหายขนงนิมชีประมุกรอดพองสมกัดสมกอท้าสมาชิกมีและขณะปุ่มข้อปนมานปีมหาสันนิบาตปะในขนงระบอบประเทศคอมมิวนิสต์ได้ขณะปะคอมมิวนิสต์ตรวจตรารอดได้ตัวนุเตรีไอชมัวจารนาสังคมรีนิยมได้ประอังบันดาชมัวก็ประหะประหารนังปีสังคมนิยมได้โดยนี้เกอาโยเลียงใช่ปะอัมพีโกลบำนองระบบแปรอังคือกระดับอำนาจกระดับแตงมูลตามระยะจลนะสังคมรีนิยมระบบแปรอังดำใบชินเตอร์ตรวจตรายมีเกณฑ์นโยบายมวยทมัยข้อปีระบบประจีทปไตยตามแบบบัตรมาชมประเทศสำหรับประเทศกัมพูชีสมัยตุ่มเนิบหายนักน้องเปจิมวยคเนนุสกัดเพลย์มันเอาปัญญวันดาลนิยมลัทธิประชาธิปไตยเสรีนิยมโจลมกน้องฉะนโยบายบานพองมันตายปะเนาะแปรอ๋องก็มีนโกดาวมวยติดคือกัดบันท้อยอติปอลระบบปุกกะหับประเดยดาลจีมูลฐานในแนวนโยบายเสรีนิยมในขนมโกดังนี้เกสังเกตเคืองท้าแปรอ๋องตรงเทเวไวกรบแบบยางดำใบบังอันระบืดในอภิกรามเซรายกรรมเศรษฐกิจเอาบานจารันบำพอดบาเกะมันเย้ปีการลบบำบัดเจ้าบันติงมาดองบันติงมาดองในโกกาบานใจอำนาจตามบาดบัดลัทธิประชาธิปไตยเสรีนิยมเตนุกาคำเปล่งปลายนี้ก็กัดบันท้อยอติปอดอกคลังมหะเบียในอวัยเดเกฮาท้าแนวมูลทุนนิยมพองได้ปัญหาเดจอดคือท้าตาเอาเนี่ยมูลทุนนิยมกระดับอำนาจกระดับเศรษฐกิจหรือมวยตรายรอดกระดับเศรษฐกิจตายมาดองปนท้ายดาวมนตรีชินเนดังน้อมเศรษฐกิจการอภิวัตก็จะท้อชีลมดับโดยนึกน้องระบบเศรษฐกิจกรอดนี้เนี่ยดูชินเนได้
มวยเวงตีดดาวนโยบายกราประเทศกัดประดักตำแหน่งตำนองเจงปีสหรัฐอเมริกเศรษฐกิจขมายนาเปนุก่อบัดบ้องสันตุอภิวัตรบาวีจิจรันกำเริดเนื้อไงตีดับประเบยขายมีเนียชนะมวยปอมประมูลโรเจสซ์สัพีตังปีบานตำแหน่งสำนักเนโรดอมเซฮานุปีตูนตีแปรอังจีประมุกรอดดาวมูลแฮตนโยบายมุ้ยดอกกระดาษกกนเปนุคือกาดากองต่อเวียดเหม็งนังเวียดกงบางยกตะไดขมายเตอร์ปราประดาใบประยุทธ์นังกองต่ออเมริกในประเทศเวียดนามกราวการตุ้มเละสำดัดโนโรดอมเซฮานุประเทศกัมพูชีกราวการดักน้อมระบาดอดอมเซนัยลนอลนังเซเรมตะดานมีนกาความตรอปีสหรัฐอเมริกบานเจริญเรือโยกระบบสาธารณรัฐสำหรับกรุบกรองประเทศปนตายปุกมากระห้องกรามกัจฉานุพีประบาสัมดัตโนโรดอมเซฮานุบานเวรล้มระบอบนี้เนื้อไงติดดับปรำปีคายเมษาชนะมวยป้อมปรำบุรอยเจสปรำตังปีเป้นุมอกประเทศกัมพูชีทะเลตะน้องจูนโยบายมวยดอมหาสันเจริญระหดดอลชนะมวยป้อมปรำบุรอยเกาสปีชนะมวยป้อมปรำบุรอยเกาสบัยคือเปดได้องค์การสหประชาชาติเฝออันตรากบในกัมพูชีจากอัตบัตจำแนกดังตูเตอร์ได้ลงในนิ้งเติมแต่บานสดับเนียเปนี้สมสละตะตรมนิสันสมลงในนิ้งรงจำตามดานสดับเนอผีบรรโตได้จีผีบรรจอบในไทยสายจีบรรโตตีดวิจุกมาโป้สมจูนกัดสมเพียจะสำหรับจงบรรจับในการไปทิพย์ไซด์ดอกบอวิชุกมาปอนิทไงนี้ลงในนี้หนึ่งบานสตับเนอร์กิจสำนวนเดนดาวส์ได้อัมปีกาบังรูบังรูมจีดจะสำหรับกิจสำนวนนี้ส่วนเดนดาวส์ได้ลงสวรรค์ทีแต่การลงบันเดทีระทีดิฉันเองส่งอาลงในนี้กันยะตามดานสตับโดยต่อเติมบาดจมรีบสู้ประยมบรรยาสตาวิชุกมาปอแตงขนงนักไกรประเทศจังอ๋อจิตติเมตรัยบาดสำหรับกิจสำนวนเดนดาวส์ในไงนี้วิชุกมาปอส่งเลือกโยกในประเทศมัตเตตงตัวหนึ่งการบ่งรูปบ่งรวมจิตบาดในขนมการนี้ได้คือวิจุกมาเพราะบางการอนุญาตโจรวมทวีชีวิตขมันดาวประเทศกระดับปะยุทธทอจิตขมายคือลมเดชเฮรุทีบาดจีดมกทมจุบเรียบสู้ลมเดชบานบาดเรียบสู้บาดลมเดชกาปิทไงตีดับรำใบคายแมกราชนำปีปอนดับรำปีกลองเตยทำไมนี้มีการจองสมปอนเพียบกระเวียนกระดับปะระบอและดักนอมดาลุ่มนัดจิมวยนังกระนาปะขมายรูปรวมจิตให้จังดังทาตากาบ่งรูปบ่งรวมระเบียงกระนาปะถึงปีนี้ทาตาลุ่มนัดโยนแบบนั้นได้บานกัดมีนกาจ่ออนุสานะใกล้เธอใกล้จะปฏิบัติการตรงในจองสมปองเพียบจิมวยกระนาปะถึงปีนี้กัดดาวนบานบานออกก้นขยมบนหนึ่งชลายตอบแต่หนึ่งสำรวจได้ขยมประการนักขยมสูบทวายบุกุมประเทศราเทระกระบองจิตที่กรุบสการะหนึ่งส่งกรุบบองปอนจนลมจิตขมายแต่ขนมนักราบเดชจิตที่กรุบรอมอ่านการปัดนักขนมเรื่องนี้ยืนขนมเดียมกระดาปะจิตที่ทอจิตขมายไอ้ก็โดยเชี่ยมาคางเทียดมีนไอ้ลำยังบดใช้ได้เชี่ยประเทศกระดาปะขมายรูรวมจิตบานฝึกการสนาขยมจิตจารดกจารสาอมปีกาปงรูปปงรูปจิตนี่ไอ้กรอยปีกาสนาสมขยมจารึกษาปีกาจองสมปอนกระดาปะนี่โดยขยมยุลเคยทาการปีจบดอนประกอนาพระมหาบรักษัตรูดอมเซนุพระบรมรัตนาเก้าการปีบองกุงนิ้วเมียนประจุนก็บองตายดังเมียนประบรรทูลประดับชาดอลกุนเจ้าจุนดุจิตทำไมปัจจิริยาบองไอ้เตียงขยมทลอบก่อนลูกจีนยักษ์โยยมาก่อพระองค์ได้มีการพนันพญาอภิการเอาโกนขมายนั่งเจอการสักษาจีนรูปรวมจีนไอ้กระเพียบจีนขมายแต่ถลงมวยนั่งเติมหาตะคลังไอ้ขมายชนะเต่าบ้านลูกตาโกนขมายเจ้รวมสามกีขณีกับปันใต้นั่นแหละเป็นยืนบ้านเคยเนื้อตะเพียบอันใต้ตากาลมายืนเคยเพียบแต่ละโกนขมายมันสามกีขณีโกนขมายมวยจุดด้วนไตแต่การเพื่อบ่งการกระนั้นปานโยบายหายไตตั้งเมียนกาธาตรุษใดบันเยอะใครเต๋ออาถาโกนโยบายละอ๋อปันแต่การอนุวัตมันละอ๋อโดยโกนโยบายที่มวยปีเยอะท่าจังเอาขมายรูปรูปขณีสามกีขณีปันนักกำหนดบ่อยเยอะนักวิมีนการไปจึงขณีตะวินตะเมา
ไอ้ที่ใบเบียร์อัดเมนจัดสมอสซอนคืนนี้นะฮะเพื่อการใบบานนะฮะบางทียุ่นกี่เมนการหาทางกิจกรรมบานตั้งจุดนอนขโมยโฮอยู่เป็นบรรดาบานเพื่อการเพื่อปะในวัดเนอขนมปังยุ่นนู้นกี่บานศึกษาสาวเชียวผิดเมื่ออัตจะรับทำไมตาทำไมโจลจัดจากไปกลับจังกี่บานคืนบานดังทำไมน้องเมียนอัตจะรับน้องกี่ทาบ่อดินโซดเหมือนโซ่ใจตั้งแล้วปนผิดรังรุ่งบอกกี่เมียนอาสมัยเมียนเนี่ยอุดอ่างจับกลางสลับเฮยไปหนึ่งแต่กรุ่งแต่กรุ่นคลังตัวใบกรุ่นเมียนจับเนี่ยวิจิตรตัวกระด้างกระต่ายหนึ่งเมียนกับนัดคลังนั่งกลางหลังจังเฮยบานเชียวยุทธศาสตร์เดลเตรียมหาบริษัทพระบรมราชนาเก้าท้องลูกเมียนเอาพระบรรทุลกุลขมายรูปเรียกชมในจำปาจังไห้ไปริดบนดำบอลลูกในใต้หนังเนี่ยตอนจะมวยชมฟังเมียนพระบรรทุลตอนกระโดดจากาพระดำญาตามวิทยาในปีบนจีดมาลองมาดองก็ท่ายืนกับบานลือดังออกเนี่ยก็เลยนี่ไอ้บางคนเคยทางดำไปดอกไซปัญหาจีดบ่อยยืนเตาบ้านลูกตาแต่ยืนกรมประกันคลังปีเล็กแรงใต้กระนั้นปัจจุบันนามุ้ยแต่มีนจะหาทางจมหอเหมือนจะมาล้อเชี่ยวิเศษคือบังกระนั้นปัจบกล้วนแต่เตาบ้านบังการล้างได้เชี่ยกระนั้นปัจมันไอกริชเชี่ยและกระนั้นกระนั้นปัจอาจองอาจองบอกกระนั้นปัจนามุ้ยเชี่ยวิเศษคือเชี่ยอาจองบอกกระนั้นปัจก็จะจุนก็ท่านั้นยืนอัดอาจองเชี่ยสมปองบ้านเนี่ยผัวหายไอ้ผัวยืนกระทาเป็นการเกตัยหรือหลักของปีบนเป็นแบบร้าสินามาพบโดยจัดสรรพบุญคือทั้งไงยวนแต่โจเสียนเปลี่ยนโจมาตั้งแต่ปฏิกรรมปุจิมันแปลจิตทั้งไงยวนเป็นคนเลือกกรรมปุจิโนตีจำนวนนี้ไอ้บางเจียยึดปิดตั้งการจองสมบัติจังชายตอบตนึงสำนวนในวิ่งกระทาโดยเจียกระนาปากไม่รวมรวมจิตนี้ดักนอนหน่อยไอ้ลำหยักบนใช้ก็เกี่ยกรมสกามาจนดอกขนมกระนาปานั้นกระทาบวบปีดายก็บอกกระนาปาฝนสิงไปกับปัตย์การดักนอมมันละอมันยึดมันการจะรับมันการบ่ฟองจะใส่กบแย่หานั่งเฉลือมวยได้ไรกับปัตย์บอกโกนขมายกินได้ผมโมลคืนกินทุบต่อสู้ชนะมาพอมโดยจะสับผมบุญกินต่อสู้วัยยุนมันเอายุนมาเฉลี่ยเปลี่ยนโจทย์ตัดในการผู้เชี่ยกินจังกระดมดอกเชี่ยบอกขมายนั่งนั่งยืมมือเคยท่าเชี่ยสมัครสเพียบมวยละอแต่โกนขมายเจสลันเชี่ยครูนไอเจริญบอมระเจ๊กาปีพอไปจอดจิตหายเจ๊เพื่อไว้สอบหนึ่งชั้นเตะไปเจียขมายบอกลุ้นจากบ้านจังหายจากนั้นนี้บ้านเติมจีเมียนกาจองกรองเครียดจีสมปอนมีในกาจองโดยสมปอนเพียบมุ้ยอาจุยเครียดตัวเองจะบอกบ้านเหนือขนมกาในนาแต่ยืงอาจุยเครียดตัวบ้านปีมุ้ยตีปีจีพิเศษยืงสำนาวจะลือขนมปีปอนตอกระบายบอสนาวสกอลหายแต่บอสนาวจิตจืดตังตำนางเรียก็โดยจีจื้อตั้งนะสัตว์ดักน้อมเติร์ทไงอนาคตพ่อแม่ยืงกระทายืงผู้การจับตามจีกับรู้มุนกี้ถึงหายตามไปริจมรีบอกพระโกนาเปรียบรมรัตนาเก้าเปรียนรดอมเซนุจังหายเวียมีนกระดาปะมุ้ยลูกกระทาบานตะเปียมาหายก็กระดาปะก็อาจจะมีจีเปรย์เพียบคลาได้หายยืงกระทายืงอาจยังร่วมเนี้ยในกราบีบอสนาปีบอลรับผลเปิลมันแต่กระดาษอากำบังนี่สมเลี้ยชมุกขณะปะได้ที่เมียนบอมนองจะรวมชื่อสมปอนในพอได้ไอ้จังฮะยืมมือคืนกับรู้อะไรต่างกันยืมเหมือนแมนหรืออากระดาษปะนากระดาษปะนาได้ปัญญายืมมาปากกะโดยเฉพาะไงเธอสันสัตกษัยคราวปีกลางนับเป็นจองสมปอนนั้นสาปอนเมียนชีดอันตรายชีดบานซัวบอกเลือกสมดุลบอกขยมแล้วขยมกับบานชายตอบชาไหนท่ายืมรูปรูมันกระดาษปะนาได้บินเลยกระดาษไอ้เกลียดที่มวยตีปีบ่มรายเอาพอมาเจ้าจีดปัดประกอบตีใบสอบหนึ่งชั้นเตะไปเจียเรียกมาจังมูลจังมันจังมันจังไม่จังมันเอากาเปียพอมาเจ้าจีดโดยเฉพาะกาเปียโปนะนะเพียบตึกใดนี่มวยกาเปียทับกระต่ายนี่ปีกาเปียเมียนปฏิกรรมปีไอ้เกลียดปัดตีใบกาเปียตั้งปีทนเทียนทอมมาเจียตีบูนกาเปียตั้งปี
พอลไปยาวจีดทำไมบ่ยืงก็มาไอ้จีบิแซกก็มาทัดเดากราวมาหน้าในกลุ่มบอร์ดี้โดยจียูนกีกับปงแต่จูนกรุ๊ปรูปเพียบมาเจโจลมาจีและคณะปัจจีจุนให้มาดูเดาปฏิกรรมปัจจียืงให้เกมมาโจลสมจีสิจีดทำไมการกุนการเจ้าให้มาโจลเราขนมฮาทาชังขนมนั่นก็รัชนาสปอนปปอนกรุ๊ปในโครงรัฐบาลฉันยืมมือตีมวยคือยืมเคยกับรูปบัตรมองจากในกัมพูชีกล่าวอันนั้นคือรูปภาพยุทธศาสตร์บางยุนนะในทางยุทธศาสตร์เชียนเปลี่ยนยุทธศาสตร์ในกัมพูชีกล่าวมายืมเหมือนตอนมันเตรียมที่จะมาวิ่งพองเฮ้ยฉันให้ยืมเมกาปลุยบารอมคลายบัตรมองกัมพูชีกันแล้วตามระยะรูปภาพคือหาทางโจลมาระเบียบเชียนเปลี่ยนปัญหาโจลมาปีชั่วโมงเฮืองกับหอยยมาได้ชั่วโมงสองสาวอย่างนั้นมันยืนที่หอจะไรยังคือโดยเจียเท่าสระในกายปีเท่ากับราในกายมวยมาได้แก่กายสตรีสักปรามตลอดเมียนปัดละเมอขนมสังคมการล้างทรัพย์นั่นในใจเพศาขมายเหมือนชมาให้เหมือนได้อ่อนนั่งมาใจออสกอร์ปอบขมายชมาปัตตกรท้ายบ้านโจสิจิตขมายตามโดยเบียนใจขนมชมาสตรีปีสิจิตโตมาได้ยังกำยังเคยท่าเมื่อเต้ามันอาจมันอาจโดยเบียนใจน้องชมาสตรีปีสิจิตโตมาได้ยังกำท้าสกอร์ปอบสระปอบสระขมายเปิดแจ๊สอสอสักขมายชมาให้บ้านเอาโจสิจิตเองจังยังเมื่อคืนจังนึกนี่ไอ้ได้เชี่ยจังนึกยืนปลุยบารมกาบบองตัดได้ดอกรูปเพียบเนี่ยมาอยู่เคยเนี่ยเราเนื้องตู้เตียงบริจีนจากกัมพูชายืนยืนรอกเลียนเนี่ยคราวปีเมฆกรมเรียนกรมปารีต้องเอามนเปิลกรมเปลี่ยนเรียนชั่มมาพรมรายการสมุยต้องชั่มแปดสับลำบุญนั่นคือทางกรมการเงียบองการสหจีจีกับโลจีจะต้องเพียกีบานโจรวมจีบุญเครียดบานเอาไอ้กองตอบยืนต่อใช้ปีปฏิกรรมกุจีแต่บ้านโจชเลียนเปลี่ยนมาเนื้อไงผมปรีแบกระชามาพอมาร้อยการในจัดสรรผมบัวหนึ่งปัตตาการดอกหายยืนคืนไอ้เหล่านี้บอบโอนจนดวงจิตทำไมยืนกับบ้านคืนจะออกเนี่ยสักใจจุ้นเนื้อบังตะเลซาบจะบ้าปูบังตะไปจะไล่เซ็งๆกูจังบริจีนจากกัมพูชาไปจ้างหายยืนยอมมาพิพิธแทนเตียนเต้ายืนเมื่อคืนท่าเนื้อขนมปฏิกรรมบริจีนยืนบิดการมาเยี่ยไปจับการตูดไหมแต่เมียนกาดักตูดมาสตูดนั่นคือท่าเปลี่ยนเมียนอาแกะรันตูดเมียนอาแกะกงสุลไอ้จังอาแกะรันตูดอาแกะกงสุลคือกาปีไปเชียบรอดเกย์ไอ้โจมอดเพื่อวิริยกวิริยกโจมเมาโดยเชียดักตุนนี่ดักตุนนู้นตามและคณะตอนติดทากาตำเต่าไอ้โจมายวนเมาเมาตะโพงตะเปียตามตักตามสมบัติโกนอะไรเงี้ยอาญาเนี่ยมันแมนเมาในบีบหาทางวิริยกเกย์อันนี้ก็ทำมาประกันประกันโกนประกันเจ้าชี้อันต่อแบบไว้ข้อฉบับให้ยังเมื่อเคยไปนักปักการนำนายปัจจุบันเกี่ยวกับปงการนำนายแต่กี่อันอันอันวัดฉบับอันต่อแบบไว้หนึ่งฉบับสิจิตโตวันนี้อย่างกั้มได้การเปียพอลประยาวชี้บางยังตีไอ้ยังหรือยี่นี่มันแม่นจิการเรื่องอะไรตีปัจจัยยังจองมันปัจจัยมูลแต่เป็นการอ่านวัดฉบับล็อกมึงมัดปีฉบับในปีอันต่อแบบไว้หนึ่งฉบับสิจิตโตวันนี้อย่างกั้มแต่ไม่เชี่ยวเวียงกับเอาเมียนกาปัดมองตัดใดเมียนกาโจบนล่อมรูปพิบตามระยะอันนี้อันนี้นั่งเมาเรียบรูปพิบจังอ่ะอายุกันดังนั้นทำไมนี่ในยุครัฐมนตรีบอกยูนนั่งเกี่ยมานมาส้มในยุครัฐมนตรีทำไมยูนนั่งคือส้มท้าเอาช่วยสำรวจเอาจนเจียบจีจนบอกเกี่ยนบ้านโจเจียสิจิตทำไมเกี่ยสิโรซีโรซีในยีนั่งเวอร์ท่ามันแมนท่าในช่วงรัฐมนตรียูนต้องมันแจ้เต้คือแจ้ฉบับตาจ่อให้แบบวัยมันเป็นนักมือฉบับการตูดเมียนกองสุลเมียนสถานตูดเมียนอาเกะรัฐตูดเมียนอาเกะกองสุลสำหรับตูดเป็นนักเลือกกรมวิทยุของนางไห้จ่อไปเงี้ยมือสมาคมยูนแข่งกรองเตียนสู่ท่าแห่งไอ้บันเทิงมาประกาศองค์การกล่าวรัฐบาลสมาคมยูนเป็นแข่งกรองตูดจางบริจีนจากกัมพูชาถึงวันนี้เชี่ยจับด้วยมือแต่ยืนกูเอาจับอารมณ์ผู้อ่อยกัดกู้อ่อยพิจารณาส่งบอบโอนจุดลุ่มจุดขมายผีนัดกำลังลางวิ่งต่างออกนี่จังจำนวนอ่อนนี่ขิมส้มจุดเรียบจูนท่ามือล้าวคือเนื้อล้าวไว้ล้าวรอไงไปเชี่ยมันซาเทียร์นะรอไปเชี่ยมันล้าวกับปันแต่ช่างครุปราชนาสัมปันโยเทียมันใจจะชกาสักแต่ยูนต่างออกจับพี่ไปเทียนพุ่มละโฮตอนนั้นรอสเพียร์เปลือกสเพียร์คือท่าจูนเหมือนน้องน้องนั่งจังเฮยจุดทศเชื่อกับลาเต้าปีจึงละโฮตอนกับเลี้ยนนี่อ่านนั่งวิจิเรื่องมวยกู้อ่อยยืนรอมครั้งนั้นปีปฏิเสธบอกยืนติดการขังบอกจังมันจียืนมันจีมินโกนกามวยกระทาผมรู้ผมรู้จิตซาฟาจิตไอกระเพียบจิตแม่ดังไฮตามไปเรื่อยๆบอกประกอบนาเปรียมาเปรียสั้นยืน
น้อมคณีคณะปะนาได้มีช่างแจ๊บบอมราพอไปจอยจิตปดประกอบคณะปะนาได้เหมือนทับนกน้องอายองปอกคณะปะนามุยแต่กีทัวเอาการเงียบเหมือนชาวล้อการเงียบเหมือนการเงียบเหมือนชายต้อเตือนหนึ่งสิ่งใดเจ้าการบอกบอกโอนจุดดุจจิตแม่กัดจังบ้านไล่หนังหายมาเยอะเพื่อจังไอเยอะเงียบมือเต้าคนจะไปทำมาเย็ดเหมือนการจึงมือเคยขนาดปะสุดโลเชียเตี้ยไปทาเคยตีตัวอังปะนักดาตัวชั่วโมงทาปล่อยช่างกับปะตาการได้ไปช่างบอกเก็บไปช่างแต่ไปยุติเราหยุดจานมูลายไอมูลายเพียงจำบ้านเดินทั้งไงปีใครปีทั้งไงเพราะวิลเลียมมาบดอลมองนับปีย้อมมันริเชียนเนี่ยปีพระมหาสัมปัจจบันบังมณีเนียนรามเสหมณีบังลูกริเชียนเนี่ยแต่ขยมเป็นโนบันดักทวายดิทัศนาสมบริปัตตันตรากุ้มให้สมโจลกอลบังคือสมเอาบริปัตตากุ้มตื่นลูกโยรามันใจคนใจนับไปไอ้ดอกเพียวมันดังใจปีตลากาตีปีกระทาเลือกเลยโตดอสการมาจนสถิตเป็นโนเนมสการมาจนเนี่ยกระเจี๊ยบตายโกนขมายถึงอ้อสมัยรวมเครียชมชลูเครียปานเพื่อการเงียจะบุญเครียให้เป็นลูกคือท่ากรอยปิดเขี้ยวมานกอลพระมหากษัตริย์ให้เขี้ยวขบินรูปพิพองให้เขี้ยวตื่นแต่ตัวยกหลุดกำสักฆ่าหลุดบอมสนองโดหลุดรงชนนั่งใจปิดพ้นแต่เดียกี้ในไกลซ้อนมีรูปพิมพ์โดนสอบไงเด็กเขี้ยวตัดในขนมเฟซบุ๊กบอกเขี้ยวแจ้งกับป้าแต่กรอยปิดการผูกรูปรูปมานให้ยืมคืนท่าหลุดซ้อมเดือดซีนั่งกวาดจีเนตูอังปะไปช่างมวยได้ปันใต้กวาดไปเตอจิคุบคัดเคลียจะมวยลงในโยรอมันใจของแซ่ตือกายปลายรัฐธรรมนุนปีสำเร็จปีเพื่อใบมหาสมบุกมวยได้เจี๊ยกปากกาทุ่งเอาอำนาจปากกาการแต่งการมีหลายอย่างโดยไงอนาคตตรามเดขนมกติกาไงปีไงใบไงบุญดามชามปีฟอนดับบุญดามขณะปะสังกูชีดไก่ไปเจี๊ยบรอดมาเอาทุ่งเจี๊ยปัตตะกอดับใบทุ่งปัตตะกรรมแต่เตรียมเตี๋ยทาฉนอดมันหลอกกันได้อย่างนี้อย่างนู้นแต่จำได้ไหมเองยังเคยทาเพื่อเอาการแต่ตุ้ยอันนั้นคือจัดการประกาศตุ้ยแต่นั้นเก่งโปร่งเรียนในกรุงปารีสอปัสปอร์ตีตรัมจบเป็นจีบมวยบานใจเราเปลี่ยนเป็นเก่งโปร่งเรียนในกรุงปารีสไฮเกอร์บอสนาฟสามการไว้ไปทาแต่เราเอาปฏิกรรมมาเชียร์อันละมัดปั๊บบอกล้วนเด็กน้องรับท่าทอมเลยนักทาสำเร็จปีเพียงใบต่อแล้วไปเตยจะหาสักบุกมวยแบบตุ้ยนั่งใกล้กรองเรียนหรือกรองปารีจังจำเลยเนี่ยปานเพื่อเอาเมียนกาการแต่ทุนโง่จมือเราปฏิกรรมมาเชียร์จมือหลบลบสุดที่เหมือนนู่ไอ้นั่งเปิดปุ๊บกันลุยตลาดการมันไอ้เกลี้ยไปเชียร์บอลทำไมเราอาจจะที่ท่ออาจจะวัดกันไล่หน้าแต่ภายในเรียกทำไมยุ่งกันไล่นั่งเราต้องใกล้กรอกรุบจางแต่อ๋อจังเต้าเวลากวาดเมียนการเงินทุนไทยเตี้ยหล่อโฮดกวาดเมียนการจับนักสก๊อตใจปีสก๊อตบอกรูนพ้อดังการอ่านอนุญาตพ้อกระทรวงสกุลการเงินได้ดำรงรัฐบาลบ้านอ่านอนุญาตเอาจับขมายนักตัดจิจูนแต่เพื่อขยมเกย์ดำรงประเทศไทยมาเลย์กับเลย์ญี่ปุ่นทุกประเทศพวกเกย์พวกเกย์ยุสไปไต่ตัวประเทศจีนพ้อจังไห้บ้านเชียร์กันนักปะนี่ถึงปีนี้ขยมนักไอ้ดำยังคนชายนั่งได้ชีพประเทศปะด้วยเคลียกับบ้านไอ้กระเพียบเคลียต้องจองเชียร์สมปองทำไมรวมให้โกนบ่มนองบ่ยืนนั่งปีใส่ก็คือยืนเมื่อเคยเนี่ยมันใจเดชการเนี่ยแต่หน้าแต่กอดหลับปลาเมนเตนต้องกระทาอัดเมียนใส่อัดเมียนปะพวกเก๋นั่งกระทาเบียดเบียดแต่บนสัตว์แต่สัตว์ไปมาจากพุทธแต่สัตว์ปีสัตว์ไปเติมไฮรีไอเนี่ยได้หน้าเกลี้ยงเรียกลมกลัวสาเก๋ก็ใช้ตาลังทมเติมจังยืนจังพฤกษาพลาดโดจมพัวในปีการดักนอมในเบียบฮาทานิดมันในยมปะปุในยมกลัวซาในยมในพิซาอังเล่กิตายในปลายพิศวาบอกเกย์ท่าดูซ้ำซิงเบสออนในในปีซัมแอนด์โครนิกิซัมฮันนั่งกิตายอย่างจังเพื่อการพลัดโดจังจังฮายืนจังฮาพลัดโดขนมจมลึกนี่อ่อนเมียนคลิปจืดเลื่อนอ่อนบานละอ้อประสอบนั่งชันเตะวิชิบรอดขมายดับใบกาเปียพอบจอดจีนี่บานจะยืนเพื่อการร่วมเคลียร์จีสมปอนดับใบเพื่อการบอชนาวสำคัญเด็กง่ายขางมกปีบอลบอกกับใบดังอ่อนเย็นเพื่อการพลัดโดนักดักน้อมให้ชี้ตรอกอภิวัตเป็นที่ชี้ปัตตกัดชี้อ้อยปฏิกรรมไปชี้เมียนโป้หน้าเพียบตะใดได้ใดปัตตกัดก็มอยปัดมองตะใดก็มอยปัดมองพอไปยาวชี้โดยจุดทุ่มเทียนทอมชี้ชื่อปริเชยต่างหลายที่คิดเอาให้รายทำมาปนไอ้กระทายืนเข้าขาดจะละนะจังให้บ้านจียืนเบียนกับนักนั่งกระทายืนเพื่อจังคือเจ็บพอไปจ่อจีท้ายยืนกระทาเพื่อบ้านนั่งตื่นยืนอาชีเนี่ยจุดต่อสายยุ่นเชียนเปลี่ยนมาเลยตัดใบการไปเจ็บบ้านบ้านอังคุณโลกมันนั่นเฮงฤทธิ์
บ้านลุงนัดปัจจุบันยังเคยท่าในครองสังคมกัมพูชีปัจจุบันนั่งเนี่ยนโยบายกลุ่มปงแต่ปุ่งพวกเนี่ยความตัวระบอกลวนนั่งมาค้างลีปออ่อยมาค้างเต้ให้มาค้างทีลีปอต่ออ่อยมาค้างทีเต้โดยจีขณะปะสังครูจีนนั่งทราบพรัวปนดอกตามโนกุมิจีต่อเอาเนี่ยความตัวระบอกลวนนั่งมือตะคืนขณะปะจีจนกัมพูชีท่าจีขณะปะยองยุนไอ้ขานอฟเวงบอกมาเวงท่าขณะปะสังครูจีนั่งจีขณะปะบอกประสัญญาข้อจีขณะปะได้เลยยุ่มบมปลาเอาแต่พอไปย่อยบอร์เตอัมพริดไอจังเตยยังกลายแต่ปีวงวุ่นเนี่ยความตัวระบกลุ่นเอาวุ่นวุ่นแต่ขนมสถานการณ์นโยบายได้เมื่ออนาคตเคยหนึ่งสำหรับการจองสมปองระเบียงกระดาษปะลุ่มเล็บจีมวยหนึ่งกระดาษปะเฉยเทียดตาหนึ่งเมียนชันเตะกิจจังปีกึ่งลงได้ระบกกระดาษปะชีจุนการบุชีหนึ่งกระดาษปะสังครูเจตเต้ให้ประสันบามันจ้องดาวตามระเบียบหนึ่งเทศทัตตาสมปองอภิภคณะปะได้จองสมปองอภิภคนั้นทัตตาหนึ่งมีนโกลนโยบายเซนปีคณะปะมุนมุนได้ขมิ้นไว้กระตับปีศาจตัวการรีปอดคณีการปราบเปอร์หังซาเพลิดเพลินเลือกคณีตัววิญตัวเมาเนาะทัตตามีนจิโกได้จิโกบ่มนองเซนเป็นนักโดยจีบุ่งเรียนช่วยบรรดาบรรดาวิจิจิเวศเซนเซนจะได้สกามจูนระบกลุ่นได้ดับใบไทยนากุเตบัสันจีกระปะมันบานตัวตัวใจยิ้มเนี่ยอย่างนั้นก็ได้บรรทายสมาชิกสมาชิกการนกเอมีนมุกจุนเลงเซนเซนดับใบเตยจิ้งจำชีวิตเนาะป่ะขอบคุณจานนักนองโกลกากระปะในมวยในมวยก็ทำเมนโกลกาขอกนี้ให้กาแนะนักน้อมเมนบัตติสอดขอกนี้จังขยมปีนักมือเต้าท่าเรื่องจุกจีก็ได้มันจุกจีก็ได้ยืมเมียนกาบังวัดบังฮับปีอะไรปีในขนมปีหรือยืมจับน้ำบังการกระนั้นป่านโยบายยืมไตนังปุ่นจุลเราสกามจุนบ่ยืมปีทะเลเราดาสักเราเอาจุลปีกูโยบายปิดประกอบบ่ยืมแต่ถ้าเพื่อเอาไปคลาเยอะอุติหอโดยเฉพาะปัจจุบันยืมเมืองเคยท่าไปเชื่อมรัฐทำไมเยอะแค่แต่ไว้บ้านเจ้าสำนักสกปีสกแต่ดูทุกการเงินสกีอย่างนี้แต่กดมันจองเต้าที่ตั้งแต่เอาไว้แต่กดเต้านั่นก็ท่าดอยกดลบป้าเป๊กในขนมปฏิกรรมไปเชียแต่กดมันเป็นไว้ท่าหาท่าจนจำชีวิตบกอดอ่อยถิ่นเดียบานท่ากูแต่บรรทออชีวิตต่อระดีไม่ในท่าคือจิกาอสังคมไม่โกนไม่เจ้าปลดบองปลดโอนนี่กดมันจองที่ทั่วประวัติศาสตร์ขมายืนตั้งบาหม้อตั้งปีสมัยพระโกนาพระมาพระสัตว์ลุกดอกน้อมยืนเมืองเคยเพียบอชาสมัยพระองค์กระทาลุกเหมือนเอาเมียนนายเมียนเคยมีในยุคตุนนาจารก่อก่อจังพ่อให้ในยีอัคลัยเมนเตนเต้าลุกเหมือนได้มาเอากับเตยเชอร์หลังติ๊กตีให้จะเป็ดลุยกีรอบเมืองเรียนดูสับไงห้องโดยใช้จมดินนี้ให้ได้ยืนเคยถามกูอ๋อสอบสายให้ยืนมาทัวร์ใจจมใช่ไหมในครองกูหรือยูไบที่พิเศษในครองกระดาษยุทธิธรจิตไม้ขยมันใจยางหลับอัดกระปอนตะนังโตเชียเลือกเลยการพิเรื่องเรื่องเซ็งสมเลือกแต่จมดจุงมุ้ยทนายคางกาศกรรมยื่นเมื่อคืนท่าปฏิกรรมของที่ยื่นเมียนปฏิใดปีทนายกาศกรรมนั้นมีชัดสับปรามพิโรยในปฏิกรรมของที่ยื่นกับปัตตานียืนสู้ตาให้แต่ไว้บ้านแต่เจ็บรอดขมายืนบ้านเจียกวาดนู่นแต่จ่าจริงสำนักสกยืนเงี่ยมือติดตะเพียบโต้โต้ติดที่ห้อโดยเจียกรมวิทยุสกราวเกี่ยมเอาจูดใดยืนพ้องเกี่ยมเหมือนเชี่ยมจักรกรรมสัตย์ใดบอกลวนพ้องเกี่ยมจูดใดยืนโยมเพื่อการศึกษาเกี่ยมจูดตั้งกรรมก่อเกี่ยมตั้งหินจูดตั้งเครื่องซ่อมไปเรียบบอกเกี่ยมโยมพัชชัยกับเชียจีใดใดเซ็งๆโยมจูดเทียนพ้องปัตตาเกี่ยมในแต่เราเพียบจำหนึ่งคืนปัตตายังเหนียวมือเตยไปเชี่ยพลัดยังแจ๊สไลยังมือตามระบอนจนระบอนยังเคยทาริรัฐาปิบาลบานสัญญาขนมตุ่นตัวโดยจีอักกอสราวนิสตาสัญญาเหมือนชั้นปนัยเรียนตอนเรียนตอนปั้นแต่การสัญญาโน้จึงเหมือนบานเคยกระทรวงกสิกรรมนั่งบานพัดโดยจีหอตีมวยโดยจีปุยที่เอากรบานเพื่อจีนั่งพัดโดกระทำมันปัดเตี้ยนั่งรับโยนจัดตุกตาช่วยโดยเหมือนใจโนรัฐาทอมโดยยังนั่งจุดจีมวยจุดเล็กที่ปียังเคยทาปปวันตีเรียซะ
วีมีนอควาคาในทางจิตเปรย์ปลายนั้นเอาจีนอมาตีมวยปลายเมย์ทมอธิฮอคบาลมาเพย์จับเราปลามาเพย์หรือซามยังไงจับเรานั้นตอปลาแม่ตัวมาเพย์แม่ดำใบนอมตั้งปีตะเลเมกองแล้วเอาโจลมาหาเบียนไตเปรย์เซ็กเซ็กต์ได้ใบนอมตั้งไปเอาวิบานาปปอนตรีสานั้นให้ทาราชนาสมปอนนั้นเอาเบียนเล็กขนาดโปร่งเปรียดเอาเล็กขนาดนั้นอาตมาหล่อใจใจปปอนตั้งนั้นอาบานกรุบกร้อนอันนั้นชื่อปปอนจับเล็กทีปีให้จำนวนที่ใบนั้นรับทายบาลยืนแต่จะเปียลุยเกี่ยวรับปอนรับเมินเลี้ยงได้ใบแต่ยืนอัดเมนโยหรืออุปกรณ์โดยเชี่ยโกจุนไลอ่านั่งเซฟความติงเก้เหมือนแมนรับทายบาลเป็นติดมุ้ยถ่ายจังช่วยเอากระนงหมวกครูซาในคางเพื่อการศึกษานั้นก็ตาดำเราดำดอกไอ้นั้นการศึกษาเซ็งๆการศึกษาการไม่นั้นเอาบานก่อนเพื่อที่อุปกรณ์เพื่อที่ตามต้นสำหรับโรคตัวตัวตีนอันนั้นคือทางเป็นการของวัคซีนจำนวนยังจังเราขนมกุลอยู่ไปกันนะปะอยู่ตัวจิตไม่คือเบียนใจนะแล้วขณะท่ามันปานนั่นแหละพัดพันจัดสักไปสักเพริ่ยหายยืงจับดึงตีบุญยืงมือเคยท่าโดยจะดำต่ำลงนึกตามบรรดาพรมแดนไทยยี่ดามกาลาต่ำลงนั่งเวียนเมียนตีซาลอเต้าเนี่ยกรมเนี่ยเมียนออกงาไอ้กี้จบตัดประมูลติงกับปัตตาเมื่อตัดตีซาอันตรายจีนเมียนแหลกนักถอยจบเต้าเกี่ยมันติงดีพวกกิจการเองจังหายเวียนตัวเลยเวียนเอาไปเตะเกี่ยนไทยแล้วก็ย้อนจันตุกตากาลาตีซาเต้าไปเชียบรอดกับลูกบ้านจำแดงเต้าเกี่ยรอดเกี่ยสบายออกอสัตโต้ปัตตาเมื่อแต่เมียนกาคลาคาลูกมันใจไอ้รถเก๋อาติงตกโยมาสต๊อกตกไอ้รถที่ไหลหนักดำไปกับไอ้แบบปกไปค่อยดำไปช่วยสมรู้ลเราชีวิตเพียบไปเชียร์รถเก๋จังยืนเคยในประเทศกัมพูชายืนอับปางเคยแถวปีจักจองแถวปีจังหวัดกบแถวปีตอวาวานั่งไปสำลักเนี่ยยืนมือเคยจับนกที่เบียเคยเพียบหาทางโดยประเทศในจักรกัมพูชารอไงอีตราทำประเทศในจักรกัมพูชาอัจฉริยะมันเปียอัจฉริยะกลายต่ออาจารย์ต่ออาจารย์เป็นในอะไรนะอ๋อจ้าบะยืนยิ้มว่าอังโกวัดเป็นการไปสัตว์วัดปีมวยทีปีต่อสัตว์วัดที่ดอกใบการก่อสร้างอังโกวัดเป็นพบโลกเกี่ยวกับเพื่อโดยอันนั้นอ๋อจ้าในบททงอ๋อจ้าในเพื่อใดใดเฮียนะเดินตามสมัยพระโกนาสายเซนุลูกมันกับเปรย์เชอร์มันเอาคนทนเทียนทองมาชิดโบงไรทำเซ็งเซ็งเงินได้แต่เมียนเพื่อการแต่มันได้อาช่วยดอลปฏิช่วยครูซานักบานรุ่งเรืองไออัดเมียนจำนวนสองตีอันนั้นเพียบอ๋อจ้าที่ใบที่ปีไอ้จำเลยที่ใบปัจจุบันเยอะออกจ่าแล้วออกจ่าเรื่องการปะทอยที่เกรงกรออ่านยาไปขมายเนี่ยกรอแต่เพื่อขยมเกย์ถุยปะปอเกย์ชุบเกย์ติดยุสเกย์ไตรโตรไปเตจีนบอกเยอะในโดนตาเหมือนไอ้ฟลอปเฟอร์อันนั้นเบี้ยจังจังเราขนมกูหรือโยบายทอยมาวิ่งกระทะรถเราโยจัดตกด่างจังไอ้เยอะขนมด่างปะยืดทอยจีนขมายคือบานใจอย่างลำอัดจังยืมมือคืนหาดมอนกสิกรรมยืมคืนให้อัดวัดอะไรนะแต่คนในขมายเรียกขมายจุ่มอะไรนั่งจุ่มตรองมาจุ่มตรองท่าเวทเจ้าที่อาญาทอนั่งจอดประกันกวาดทักกวาดนั่งรู้เนื้อเลือดบอลอาณาธปไตยอาณาธปไตยมามัดยำจองมาเจ้าจูนองปีมูลหาธาเอาไว้เต้าหาธาอาณาธปไตยเอาไว้เต้าหาธามันอาณาธปไตยรักคือมีนในปีประเภทในตีมุ้ยแกหาธาประเภทในสาธิสมัติสาธิณะในรอดสมัติสาธิณะในรอดโดยเปลี่ยนโดยทอลโดยตุลีโดยเชื่อสมมติโดยเมฆนุ่มนั่งเทียสมัติสาธิณะในรอดมันง่ายเอาคลายเตอร์เชื่อสามประเทศสังคมมาไกลบางเต็มแต่สามประเทศเศรษฐกิจไต่ปนองให้รีไอสมัติไอกระจุนในรอดโดยพิจิตรรอดก่อนรู้เนื้อแต่ไรนากระด้อยก็ได้รอดได้กับปัญญาการกันกับโดยเปลี่ยนใจขนมในรถถังทอมหนึ่งเมตราสายบุ้นหนึ่งเมตราสามซับในฉบับผู้บ้านกระทำก่อนอาศัยพออยากเป็นตามชนามเต้ากระทำรอดนั่งเองตามเมตราสามซับมุ้ยแต่พอเราหลักกรรมในกรรมสุดมีในทางบางกรรมสุดอ่อนกว่าดอยสไฟแบบวอดนี่จะกล้าโยชัดตุกตะเมนใจหนุ่มชักปันใจกาอาตะวอดบ่อยยาเถอะบ่อรถทางบ้านมันมาโยชัดตุกตะอันนั้นเชี่ยจมน้อยมุ้ยได้เพื่อเอาไอ้เมียนเทียบไกลกรอกันแต่กรอเต้ากรอเต้าเอาเรื่องมุ้ยเตี้ยกังการต้องกีเปียปอนรูปไปบ้านทองไหนกีดูมาชี้กีลีมาเบาไอ้เนี่ยดูมาชี้ลีกับลาเบาประเทศน่ากันหน่อยการนำเป็นรูปไปบ้านเท่าเฮ้ยคือทางประเทศนั่งมันมีเพียบริจมราตีไอ้ประเทศริจมรานยืงเงี้ยมือทาเบอร์สันยืงกระดาษยืงทอชิดขมายยืงชิ้นแรกชิ้นเอาตัวยืงบ้านตักน้อมยืงโยกูการยืงโยกปลาจังยืงเต้าเฮาเชียร์โปรดยืงเชียร์เรียนต่างอ๋อแต่เดือดฟื้นการส่งกีเดือดฟื้นปะปอกีบุกกีติยุสในไฟโฟร์เดือดเชียร์จึงเจอก้อนล็อกมาวิ่งเอาดังเ
ในภูมิเจ้าเนี่ยใส่องซันสุจีก็ได้กดตัวกับโมลีกวาดมาโจลวิ่งมาเตะยืนวิ่งมาสกยืนวิ่งมาทัวร์การสกยืนวิ่งอันนั้นง่ายจิตกาอันนั้นก็โซ่ยาตกหลุมบ้าพอมาเชียร์เรียกคือจิตตกหลุมบ้าต่อยืนให้เรายืนออดนะท่าแบบมอดนะยืนออดมาแต่ยกจัดตกดักตัวกับโมลกวาดมาวิ่งพ้องจังไห้จังหวัดนี้คือท่ากายกจุดตกดักเบียมันตอนปานสอบจงจุ้ยจังยืนจังรวมคะแนนได้กระทาแต่ไม่บังแห้นึ่งตีมุ้ยคือท่าขมายรวมสามกิจเรียตีปีสอบในชั้นเจ็ดปีเรียขมายนั่นคือท่ามันจังอันเป็นขมายใบปะตีไปเอากวาดบานโจรวมในช่วยการควบคุมโครงการบอสนาวตีปอนต์ต่อผมไปนั่นเราบานจุกเจี๊ยยืนหนึ่งเรียบจอมเติมตามเอาไว้ในกวาดจังบ้านโดยจีบยมเรียบร้อยคลักคลักในขนมโกนิโยบายบอกขนาดปะจุดที่ทอจีขมายไอ้เรื่องมุ้ยเจี๊ยสำคัญคือยังเคยทาการในกวาดประกอบมุกระบออาชีพกรรมไปเซ็งๆยังเมื่อเคยทานะปีว่าจูบการระบาดแมนเทนการอะไรยังประเทศยังเวียนเวียนและขณะทางอาสเทนเพียเพียฉลาดคือการใดละฉลาดแต่เป็นลุยพลังลุยพลังต้องเปรียบปอนต์แต่นังกาบังการสัสคาสิโนนั่งอายุเมื่อเคยใจนั่งฉบับกรองรวมต้อนกับเมียนใจนะการบังการอภิคาสิโนก็ไอ้ยังอันนั้นคือชีนอมอ่อนเมียนเจ้าลุยเจ้าพลันแต่ใจนั่งจังอ่ะใจนั่งตาลุยตาพลันอ่ะจังลงจุดนี้ยืมเหมือนจังอ่อนเมียนระบายซีซองนักลงประเทศให้ส้มมาเจอจุนคนไทยประเทศฝรั่งอเมริกาอังกฤษไอ้เกี่ยวกับคาสิโนบ้านหรือประเทศเกี่ยวกับบ้านอุติฮอตาคืนเกี่ยยืมนักลงสกุลเนี่ยนักตาประพฤติเป็นหล่อจักรยานสมัติและคณะสมัติมันหล่ออาการกิริยาแต่งอ่อนนิสกรรมเพียบแต่งอ่อนนี่ยืนเคยมันหล่อเชื่อกระจำเพื่อโดยเกย์ถือไอ้ยืนเพื่อการกายแปรมันลูกประเทศมวยมวยคือมีนจรัสการนักน้อมเสกเสกเดียปัตย์ก็ต่อไปไปเชียร์ตะเป็นไตให้พอเอาสักนาเบียนสถิตมาดูให้นักพอเจิมติทอให้จังยืนกระทาคาสิโนเดี๋ยวแม่ชมนิ่งโจรอดรอดตั้งบ่อคาสิโนตั้งแต่รอดทำไปบ้านแล้วล้มโดยซากมีนคาสิโนลุ้นเต้จังยืนกับอ้อยการเมียนละไม้นั่งเต้าอันนั้นเอาปืนลุยพร้อมก็ออดแต่ให้เชี่ยวไปใส่ปัญหาเครื่องเงียนอย่างคืนท่ามวยกับไล่มวยกับไล่อย่างได้โจลมือเต้ากับไล่ครับทมทมนั่นคือทำเมียนปลาปลาจังยืนมือคืนเพียบเนี่ยเมียนเนี่ยเนี่ยเมียนเนี่ยรอไงแบบเปรียบเทียบเต้าเมียนแต่สักดักนอมทมทมเราลงจูรอทำไปบ้างลุยใจเหมือนอ้อไปลารอบสื่อเหมือนอ้อลานกับเนิบกับเนิบให้ยืนกูสงายบริไอมาจ้าสนาวมาจ้าเวียสนาปฏิจิตจีไมเอาไอ้ส้มไปเช็คจูนบอมโอนจนดมเชียร์พอได้เนี่ยไม่เอานั่นคือไปเชียร์บอลทำไมเพื่อทำไปเชียร์บอลทำไมมามัดจีจูนเต้านั่นแต่ปีขบุยจุบจุนยุบอันนี้เนี่ยสัตว์ปัญญาบอลศาสตราจารย์ต่างอ้อแต่โจรูปคือการบอชาร์ออยกระดาษปะในยุบใบนากระดอยวิสอบนั่งรับถักทอมด้วยมิตราห้ามวยบานใจหนุ่มคงจมดึกปีทำไปเชียร์บอลทำไมคือเชียร์มาจ่าเวียดนามมาจ่าอำนาจกันทีจีนอำนาจกดเนื้ออะไรนะกดไม่เอาอะไรนะกดต้องจำนวนอย่างก็บอชอคอนโทรลกระดาษปัญญาบายจังบางกีบอชอคอนโทรลให้กลุ่มทั่วไอ้กีออสครับนั่นชื่อจำนวนสำคัญบอพอดได้แต่การอาภิวัตประเทศยังฟื้นบ้านดังปันตอนละปียังบานการอำนาจยังบานเมียนยังลอยยังชายแบบอ้อยังเงียบเมื่อเต้าเมื่อยังเปรียบเทียบประชีพบริษัทเตะเต้ายังขมายังสับซานไปเชียร์ดับเลียนเชียงติดจุดให้เราเนื่องเวียนดับตามเลียนดับมวยเลียนเวียนยวนโจมารอบเลียนเนี่ยน้องนักเรียนจังเหมือนยืนจะแปะกีรบลางโจละเลือดทำไมทำไมจิตตอนมาเมื่อเลี้ยนอ่ะโจมาเมื่อเลี้ยนอ่ะจังไอ้จะแปะนั่งยืนกระทาประคายเหมือนไทยเดชกายืนโยมอดพูดอาบิวัตนี่อาบิวัตโน่กับปันใต้ยืนกระทากาจะแปะเหมือนแมงกาจะแปะให้เหมือนตัวเขาเต่าเต้เวียนเต่าแต่ตัวเขาเต่าซองกีวิ่งตาสู้ยืนบ่ออกทนเทียนไกรเชื่อทอมจิตไรเอาอีมอทุกกาขณะสาวเชียวดิซองสาวเชียวสาวเชียวบักเคยใจหย่าบันเธออาชีพกรรมแต่ไปบังคนโจจมโดรอดพ้อสาวเชียวสาวเชียวอ่อนลิ้นตอนเป็นอ่อนลิ้นเนื้อสู้ทางไงมกโยกเอาไว้ได้แต่ซองกี้อันนั้นก็ตาวันกอดโดยเฉพาะบททนเทียนทอมอาชีพยงปฏิบัติยืนระบบสำคัญสำคัญยืนออกเธอหายให้ยืนอัดบันรอดอัดยงบัดจัดตกดักของการทายราตกยังจังไก่กล่าวจะยืนบันทนเทียนทอมอาชีพยืนจังท่าดักลมหนามุ้ยแต่มีนกำลังปรุงแต่งฉบับล้อเฮยเต้ารอดนั้นกำลังทบองปนโจรอดปนแม้นได้จิตถาวิการรอดดำไปบางประไทยออยมันเตรียมจิตการมันยังสิบวันอยู่ที่ไอ้จังอ๋ออันนั้นก็ทับทับเดือดรอดนั่งมวยให้มวยเตียนนั่งบองปนเซ็งเซ็งเตียนโยมาช่วยใครกาเรามันเตรียมจิตการกล้าไปนั่งซองยืมกัดรั้วบองซองกีไอ้เจ้ายืมอ่ะแล้วไปเตยจบสัญญาบัตรทางดาวใช่กีทางสมกีจังไอ้เมียนตะคริไอประมาณเนี่ยเมื่อเนี่ยนาตาทาบกัดกรอไอ้เมียนสถาบันประชังเพื่อพวกกลุ่ยปนกวาดนั่งเพื่อไอ้พอนั่งกัดเพื่อตาโตโตโตตายโตตายนั่ง
มันตรีเวชการหมอนั่งตลอดไปทบรอกับปูนแมนเต้นยืดได้ตันีกีลากีเลยจังตัวแล้วนั่งลุยสตาร์มาเนี้ยมาเนี้ยรอบโรยรอบปอนเลียนจังยืดกับมือเต้าเนี่ยจังเลยนี่ชัวร์ถ่ายยืดพื้นกลางเงี้ยดำใบปฏิจิตรบักลุ่นเต้ดำใบริจิตรปฏิจิตรลุ่นเต้ดำใบชลายตอสในเต้ากาบอเรียกขมายจังมาเต้ยืดนั่งจีเนี้ยโกนขมายได้เต้จังจังเลยนี่ให้วิธีจำนวนมุ้ยในเตาดำเนินการพลัดดูอภิการดักนอมยืงในปากการชอบนู้นอาทางยึดยึดมัดยึดปักพวกยึดครูซาในยึดเตาแต่ยืงพลัดดูดำไปเชื่อตัวกะอาฟิวัตปฏิจิตยึดปัจจัยแท้ขยมสมมาเจจุนธาในยุบายบอกกันนะปักยึดติดทอจิตไม้จองจองสมป้อนเพียบจะมุ้ยนึงกระดับปักไม่รู้ดวงจิตเหมือนแมนตาวัตปทอตึกลางไตรสีสมองตึกเข้าสมองสีไตรเด็กไม้ยึดอายจุลยุคเนี่ยจึงอัดดอสไลค์เนี่ยบานจึงอัดกุยในมุ้ยเนี่ยจึงอัดดอสไลค์ปัญหาเนี่ยเรื่องโรควิธีดอสไลค์นะโดยวิธีติดเชื้อวิธีหน้ากับบอลเมียนกาใบบักบอลสั้นจะยื่นในตะปักันเนี่ยที่เป็นเมียนกาใบบักต่อติดไอ้เชี่ยวไปแทะยื่นจังสไลค์ต่อแต่ดังตะเลกาจุดดุจิตทำไมจังคืนทำไมรวมเรียแต่มุ้ยเพื่อกันการเงี้ยบอลยังเชี่ยวยื่นแต่ออกเนี้ยไอ้กาปีโปดาปีตะใดบอลยื่นแต่ออกเนี้ยกาปีพอลบอลย้อยกาปีไว้ครบยังหายสลบชันเตะเจริญทำไมจังบานนี่คือเรื่องโกลยุบายบอกคณะปะยุทธศาสตร์จิตแม่คือมีนและคณะมวยกับอาถาเมื่อยืมมือเต้าถ้ารั้งก็เมื่อยืมมันถ้ารั้งต้นก็ยืมมันถ้าต้นปั้นใต้ยืมตาจับหนึ่งมวยได้อาถาเชียร์วิธีจักต้มดับใบทวีกาจะเจคเนียรวมเนียดอกไซกับฮอกแต่งลายนะได้เบี้ยมันจับนั่งดอกไปเจคิดยืมกายปลายเวทเต้าถ้ายืมอายุรวมเนียดอกไซคิดในเจคเนียบ้านดับใบคิดยืมจากออกดีอันนั้นโกกาใจเนื้อขนมคณะปะยุทธศาสตร์จิตแม่ก็มีนไอ้สมบัติไอ้เจ้าเตี้ยท่าทำไมเจ้าแต่เลี้ยงปัวเนี่ยกระดาปะนี่เจ้ากระดาปะนุ่นจ่อนั่งไอ้แต่พูดเอากันแต่ใบบักเนี่ยกันแต่ครั้งยกจอมมันกับบ้านลื้อได้ทั้งไงมนุกกาจองสปอนต์เพียบนั่งโดยลูกไอ้สวรรค์นกกระเลื้อนกระทาก็อุ่นทำไมพะฮายเจี๊ยก็ต้องจับอารมณ์กระดาปะนี่กระดาปะนุ่นกระดาปะถึงปีจองสปอนต์เนี่ยเอาไว้ในเลือกล้างนั่นไม่ใช่แต่อุ่นอ่างแต่ปะเซ็งไอ้บทสั้นจิตขมายควักกาโรมโรมเคลียควักกาจองกรองเคลียควักกาสลังเคลียมันซ้ำมากี่เคลียตาอย่างเพื่อไอ้โจ๊กใจยื่นเหมือนแมนรอไงสุนครูชีตยื่นมือกับฮอกสุนครูชีตมาดองติ๊กเบิร์ตตาขณะป้าสุนครูชีตกับฮอกเอาไว้ขนาดส้มชายตอบเหมือนแจ๊จูนไอ้บอบโอนจูนกับจิตขมายอย่างขนมหนึ่งกาเป็นมิตาชีพหนึ่งเพื่อการพิจารณาแต่งออกเคลียยังเคยการนอมปฏิบัติขมายเราคราวอีเมกาบอชนาอันติตรามเราตามชนะปีปอนด์ดับบุญคืนทาทางกระดาปะการนำนักคือคือไปจุ่นกองกำลังยึดตะปันสำหรับหายยอดมีระบุขจานสลับขจานไอโซมาเคยไปเนี้ยยกกระดาก๊กเงาไปกลองเดียดไอโซน่ะเป็นลูกลูกนักดักนอมแต่ถึงตัวองปะไปช้างลูกซอมเหลี่ยมซีลูกกำศข้าก็ปลาเปียอย่างไม่ก็ปลาเปียทากับสเพียได้โจลหกสับไม่นั่นคือสเพียไอมอนแต่ปีอาสรุ่ยก็ปลาบานสเพียมันกรุบตึกก็ปลาบานก็เนี่ยโยบายปลาเปียแล้วก็ทำแบบมือต้องเพียบนั่งเปียนั่งหรอกจ้านะไปเปรียบบานทำเหมือนลูกนึกไปเปรียบบานทำเหมือนลูกใส่ที่ไปใช่ก็เรียนโซบานติดตัวเจอเหมือนลูกใส่นั่งก็แต่งเมียนโมหะโตสเจกนี่กระดาบซาเนี่ยคณะปะมวยได้ก็ปั้นไอ้ยีพีอาสรู้ต้องยีมือต้องกูไอ้เชื่อบานกูไอ้ตามบานไอ้เปียนั่งก็จมเหมือนตอนมาประกาศคณะปะยุทธจิตไว้ก็จมมีการโจรู้ได้จะนอนนั่งก็ความตรอได้ก็ปั้นแต่ดอกกระไรมาเสียประกอบสกสกกอดตะเตียตีเตียนาอะไรได้ตีเลียนไปเชียร์แต่ไปใต้แต่ได้มันใส่ตั้งได้มันแจกเลียนไปให้ได้นั่งนกนงกระตับได้กรุบกรองบอกคณะปะการอำนาจปัจจุบันกี่กรุบกรองก็ต้องรุมดอกนางเมารุมดอกได้มาโดมนั่งตีเลียนไปเชียร์แต่ไปใต้ดอกไงนางบ้านก็ใส่จะเกี่ยวกรุบกรองตัวรุมดอกอย่างน่าทับดาวการกรุบกรองบอกกี่ไอ้เจ้าเกมไม่แต่ตักกรอบไม้กันนะยืดแต่ย้อนนางไทยแต่รอไปเชียร์รอไหนแต่ดังถากเกนั่งเมียนมาได้ตีใบกี่ไปเชิงเมาส์กี่ปากกาครุกาโบปัตตะกออ๋อนี่จะพูดรถเสียนี่จะพูดแปลกๆนี่ไม่ต้องเฉื่อยวัดกับแปลกๆแปลกสมบัติซาเทียนะก็เมียนไอ้วัดแปลกๆตัวสมบัติไอ้จุนก็เมียนฮะนั่นไม่ต้องเฉื่อยโตจังบาร์เยียคลายเมนเต้ต้องไปทาโดยเฉพาะเธอจะโยบายเนี่ยฮะไปโดยเฉพาะฮอตดอมไอ้เต้ามากระดาปะไปเฉื่อยจุนโดยเฉพาะคลายเต้ามือเต้าเคยนะโดยเฉพาะทมกลันอาย้อนขนองอายองไปช่างอ่ะไปช่างไปเลยเต้าจะสุนครัวเชียร์ได้ไปเต้าเชียร์สางครัวเอาเชียร์เดือดไปไอ้เสียปากกอดฮะลูกซ้อมหนังซีก็ไปเบียกกำศค้าก็จะจอจ่าไงที่มาเพย์ปีกักร้านก็โจรวมเต้าเคลียต่อไปเต้าเคลียเต้าก็ประกาศว่าปทอสันตเดียมวยเต้าก็เล่นจากเรื่องกรรมก้อนในยุคเจ็ดแดนคณะปะกันนักบังสำลับยุติทอแล้วก็ไม่มาเต้าลงยุติทอเอาอย่างนะก็เต้าเคลียอะไรก็ไม่เอาแล้วก็ไปที่มันเต้าเค
รใบนี้คือทางวัฒนธรรมอันนี้จุ่มร้านประเทศจีนนี่โดยเฉพาะใบล็อกใบล้อให้ไปเลี้ยงนี่ยังนี่เท่ายุนเจตโฮโจมาวยุนเคยเนี่ยขมายนั่งใบปากเนี่ยเท่ายุนเจตชีวิตออกกาโจมาการโกนการเจ้าจังเต้าไอ้ใส่ยุนมาวสักแต่ซอซออาซาจังเต้าไอ้ดอกยืนนั่งก็จับได้เต้าเมียนโกนเมียนเจ้าต่อจะมวยเคลียจังเต้าจังไงมกเต้าการอันวัดปั๊บโตไว้ในปั๊บสิชิโตบริจการคือปีบาดอกไฟปัญหานั่งแมนเต็นี่เฮ้ยได้ประเทศจีนยื่นการตัดเล็กลงทุนเต้านั่งดอยซาแต่ขมายเลี้ยปอเรียกแต่เวียดนามปัญหาชมเลือกนี่เลือกเหมือนแมนเลี้ยปอแต่ชมเลือกของปีจุดเล็กซ้อยจุดคณะปะไปชิจุนเมียนจุดเล็กไอ้คลาดโดยจิตกากรรมพลายเปรย์เชื้อกาเปียเหมือนบานทนเทียนทอมาชิ้นเพิ่มบานกาได้ยื่นตลาดกามันไอกริบเมียนใจโดยฉบับในปีกาเรียบจอมฉบับองการตุลาการในมวยฉบับในปีและการกะเจ้ากรมนักเรียนยาในปีฉบับในปีล้อมกรมประชาในองเจ้ากรมในใบเหมือนเคยมีเมตานามวยในใจอัมพีวิสมะเพียบหาทาสกีเยสันได้เลยเพียบตัดไล่ปีเดียเอาตุลาการไอกริบนี่อันนั้นเชื่อจุดสำคัญให้จุดนักมวยเทียบยืมมือเคยนะขณะปะประชังนั่งก่อนแต่เราต้องตัดใจหน่อยฉบับบอสนาวเตียนเนี่ยติดต่อไปคุยสารบอสนาวนั่งนักน้องฉบับสลายการเรียนเชื่อตั้งดับนางเรียนฉบับสลายการเรียนบอสชอนคมการเนี่ยการนั่งเลือกปีปุ๋ยสาใบนี้เกินใหญ่ทานโน้หุ่นล้อไปเรื่องอ่างปุ๋ยสาจังไฮกิตเราดอเอาชุบเพื่อเชื่อดับนางเรียนตีมวยตีปีกีมันตอนบุกไปโจนเอาปั้นมือโปรมันตอนแต่ฉบับอันตรายจีบแต่กีบานใจอ่ะลูกสัญญาสลายการประชังเรื่องอ่างปุ๋ยสาเนาะอันนั้นง่ายจำได้นี่จังยืนมือฉบับนั่งฉบับอังกาสามจีจีดยืนมือตั้งอเมริกันจีเนี่ยประเทศอังกาสามจีจีดมีพบโลกกับปันใต้อเมริกันบนเตาบ้านเติมพลังอเมริกันออสซาลีกิตเตากาทัวร์สุพีกิตเตากาบนดอกจัตกาเอากิสุพีกิเป็นนักฉบับร้อนนะใจจำนายยืนวิ่งอ๋อเต้เมาอยู่บนเมาเออกระทายืนเอาโจสิจีดล็อกเรียนเนี่ยแต่มารอจังยืนมือเคยกับไหลหน้าก็เบียดตาสัญญาณบันนี่จีจำนึกแต่ละขมายืนนอกอ่อยการแต่ทอยจกคลังล้างคลังล้างไอ้จังเราไปอ่านไปวอดประเทศจีนยืนแต่บานสมชายตอบจังหวะบ่าบ่าประเดี๋ยวมันจะสตาร์ทวิสุขขมายปอจิตติมิตรัยเกิดสมเพียกราวประเทศนบอดกาบุ๋งรูปบุ๋งรวมจีดไดมีนเวียขมันโจรูบ่อสายขนมเป็นนิกิโลกบันเดทิงฤทธิประเทศคณะปะยุติทอจีดขมาบ่าประเดี๋ยวมันจิตติมิตรัยเกิดสมเพียนี้เคยทำดอกที่จังมันจอบหายคุณบาทกระทรวงทรายอนกุลกาต้านด่านสตาร์ทประบอกประเดี๋ยวไอ้กระทรวงทรายอนกุลตัดดอกลุ่มบันเดทิงฤทธิผ่องได้บาทสมอคุณสมจุเรียบเลี้ยลุ่มบันเดทบานបាទរៀបលាការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស KPO ដែលអស់លោកនៅនាងតាមតាមស្ដាប់នៅពេលនេះចប់តែប៉ុណ្ណេះវិទ្យុខ្មែរប៉ុសសង្ឃឹមថាការតាមដានស្ដាប់របស់អស់លោកនៅនាងនឹងទទួលបាននូវចំណេះដឹងដើម្បីជួយពង្រីកបញ្ញាដល់សង្គមមនុស្សជាតិក្រុមការងារព័ត៌មានរបស់វិទ្យុខ្មែរប៉ុស្តិ៍យើងខ្ញុំនឹងពេលមកជួបអស់លោកនៅនាងនៅវេលាការផ្សាយនាថ្ងៃស្អែកជាបន្តទៀតសូមអរគុណ